আসসালামু আলাইকুম viewers, welcome to my channel R N kitchen studio. আজকে আমি বানাইরাম চিকেন বল। চিকেন বল বানানির লাগি এখানো নিছি আমি 600 গ্রাম চিকেন ব্রেস্টর কিমা। এখন আমি অ্যাড করমু 1 table spoon ginger garlic paste, add করমু half tea spoon cumin powder, half tea spoon coriander powder, 1 tea spoon chilli powder, chilli flake, 1 tea spoon salt, আর নিছি half tea spoon black pepper, সবটা একসাথে দিলাইরাম। গ্রিন চিলি নিছি 1 table spoon, green chilli আমি ছোটো ছোটো করিয়া কাটিয়া নিছি। অ্যাড করমু 1 table spoon fresh coriander, করিয়ান্ডারে আমি খুব ছোটো ছোটো করি কাটিয়া নিছি। অ্যাড করমু 1 tea spoon sweet chilli sauce, 1 tea spoon tomato sauce, 1 tea spoon soya sauce, সবটা একসাথে দিয়া ভালা করি মিক্স করিয়া নিমু। দুই পিস ব্রেডরে আমি ফুড প্রসেসরো দিয়া পাউডার করিয়া আনিছি দেখউক্কা। এখন ব্রেডর পাউডারর লগে আমি চিকেনর মিক্সচার মিক্স করিয়া ভালা করি মিক্স করিয়া নিমু ফুড প্রসেসর দিয়া। একটু তেল ব্রাশ করিছি আমি আতর মাঝে। মেজারমেন্ট স্পুন দিয়া আমি কিমা লইমু, যাতে বলর শেপ সবটা সমান অয়। Two piece egg নিছি, এগরে আমি ফর্ক দিয়া বিট করিয়া নিরাম। এখানো নিছি আমি ব্রেড, ব্রেডরে আমি ছোটো ছোটো করিয়া কাটিয়া নিছি। এরকম ব্রেডরে ছোটো ছোটো করিয়া কাটিয়া যদি ব্রেড বল বানানি অয়, অনেক সময় পর্যন্ত ব্রেড বল ক্রিস্পি থাকে, বারা সাইড ক্রিস্পি আর ভিতরে সফট। খুবই মজার ব্রেড বল অয়, চিকেন বল অয়, সরি। সবগুলা চিকেন বল বানানি শেষ। এখন আমি কিছু ফ্রাই করমু আর কিছু ডিপ ফ্রিজো রাখিলাইমু। তেল গরম অই গেছে, এখন আমি একটা একটা করিয়া চিকেন বল দিলাইরাম। চিকেন বলর কালারটা দেখউক্কা, খুব সুন্দর অইছে, মাশাআল্লাহ। খুবই ক্রাঞ্চি, বার সাইড ক্রাঞ্চি, এর ভিতরে সফট, খুব মজার চিকেন বল। তো আমার ভিডিও যদি ভালা লাগিয়া থাকে, তো অবশ্যই আমার চ্যানেলটারে সাবস্ক্রাইব করবা, পাশে থাকা বেল বাটনও ক্লিক করবা, লাইক, কমেন্ট এবং শেয়ার করতে ভুলবা না। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ।